ទៅការប្រទេសអូអ៊ីតាលីដែលត្រូវបានលុបចោលដោយក្រុមហ៊ុនអាកាសតរអាកាសចរធំធំជាច្រើនដូចរីយ៉ាន់អែចាប្រកាសថានឹងផ្អាកជើងហោះហើររបស់ខ្លួនទៅនឹងមកពីប្រទេសអ៊ីតាលីចាប់ពីថ្ងៃសុក្រសប្តាហ៍នេះរហូតដល់ថ្ងៃទី8ខែមេសាខាងមុខតែម្ដងដើម្បីទប់ស្កាត់នឹងការពារនៅការរាតត្បាតនៃវីរុស COVID-19 ចាឲ្យដែល like ក្រុមហ៊ុនអាកាសចរ Norwest ដែលហៅកាត់ថា Norwegian Air ក៏បានប្រកាសដែរថានឹងកាត់បន្ថយជើងហោះហើរប្រមាណជា 3,000 ជើងក្នុងរយៈពេល3ខែខាងមុខប្រហែលស្មើទៅនឹង 15% នៃជើងហោះហើរសរុបរបស់ខ្លួនដើម្បីកាត់បន្ថយនៅការឆ្លងនៅវីរុស COVID-19 មានន័យថាតាមបណ្ដាជើងហោះហើរទាំងអស់គឺចាប់ផ្ដើមបាត់ចាហើយនឹងផ្អាកតែម្ដងមកជីវ័នហើយនៅពេលដែលបិទបែបហ្នឹងសម្រាប់អ្នកលេងផ្សារហ៊ុនក៏បែបលក្ខណៈកលាប់ចាក់បាទធនងុនធ្ងរដូចគ្នាខាប់ច្រើនដែរណាបងជីវ័នចាអត់លឺអឺនិយាយទៅគឺវាអាចគ្រប់តគ្នាទៀតហ្នឹងណាមិនថាតែវិស័យអាកាសចរទេអញ្ចឹងបានថាសម្រាប់រៀងបងប្អូនយើងមួយចំនួនចាំបាច់បំផុតងាកមកត្រឡប់មកប្រកបបុករបរបែបចាស់បរាណរបស់យើងកន្លងពេញមកវាដូចជាអត់ទៅជាមានបញ្ហាអីប្រមាណទេបើសិនជាយើងដូចខ្ញុំនិយាយកន្លងមកជាពិភពលោកតាំងពីខ្ញុំចេះតាមដានព័ត៌មានមករឿងរ៉ាវអស់ពីបរិយាចូលបរិយាហើយគឺរឿងពាក់ព័ន្ធរឿងការបណ្ដាអមហាអំណាចឥទ្ធិពលរវាងប្រទេសមហាអំណាចវាគឺជារឿងមួយរឿងទី2រឿងការបំរែបំរួលអាកាសធាតុនេះក៏វាគឺជារឿងទីដែររឿងទី3វាតែតកាត់ឡើងដូចជាមានរោគផ្សេងផ្សេងតកាត់ឡើងជាយថាហេតុណាមួយដែលយើងមិនបានដឹងប្រឡងមកមានបញ្ហាច្រើនណាស់ក៏ជំងឺសាជំងឺអីក៏មានដែរមែនទេកន្លងមកមានសាជំងឺកាត់កាយបាក់ស្រីឥឡូវហ្នឹងគឺមាន COVID-19 ហើយចុះយើងមិនដឹងជាមុន10ឆ្នាំមុន5ឆ្នាំខាងមុខទៀតយើងមិនដឹងថានឹងមានជំងឺអីកើតឡើងមកទេផ្សេងទៀតដែរតែកត្តាចា៎វាតែងតែមានបញ្ហា3ហ្នឹងកោធំហ្នឹងគឺតែងតែមានបងតំណាងរបស់ធម្មជាតិវាតែងតែមាន3ហ្នឹងហើយបើមាន3ហ្នឹងចង់មិនចង់កន្លងមកយើងអត់ដាច់តាមដានព័ត៌មានអត់ដាច់អីយើងអត់ដឹងទេយើងមិនដឹងថាវាយ៉ាងម៉េចហើយបើថាប្រទេសយើងឥឡូវហ្នឹងគឺវាបើដំណើរការបើជើងមេឃបើអីចឹងទៅរុស្ស៊ីជាមួយនឹងអន្តរជាតិទៅច្រើនហើយបើចង់មិនចង់បើគេប៉ះគេហើយប៉ះយើងបាយដែរណាមែនទេកណ្ដាលចាប៉ះដូចគ្នាតតគ្នាអីចឹងណាហើយរឿងវិស័យទេសចរក៏ប៉ះរឿងស្ថាគាររឿងធនាគារហ្នឹងថាវាប៉ះមកចប់ប៉ះទាំងអស់វាមិនមែនប៉ះតែយើងវាប៉ះទាំងអស់គ្នានៅលើភពផែនដីយើងនេះអញ្ចឹងបើសិនជាយើងងាកត្រឡប់មកកັບប្រកបមុខរបរបែបដូនតារបស់យើងវិញឆ្លោះថាវាប៉ះតែអត់ទេថាវាទេប៉ះតែក៏ប៉ះតែវាតែទួតកណ្ដាលចា៎ប៉ះក៏ប៉ះតែទៅធម្មតាយើងរស់នៅរបៀបបែបសម័យដូចសម័យដូនតាយើងមានតែយើងមានដីមានធ្លីមានកោមានគោមានប្រហុកមានស្រែចម្ការបន្លែអីហ្នឹងយើងរស់នៅបែបហ្នឹងបែបសម័យបែបហ្នឹងយើងមានលុយមានកាក់ខ្លះប្រើប្រាស់សម្ភារៈខ្លះអីចឹងទៅចូលថាវាប៉ះក៏នៅតែវាប៉ះក៏ប៉ះតែវាមិនប៉ះធ្ងន់ធ្ងរទេត្រង់ចំណុចនេះឃើញថាសម្រាប់សិស្សយើងនិយាយអំពីប្រទេសយើងគឺជាប្រទេសកសិកម្មអញ្ចឹងក៏ឆ្ងល់ចាតែឃើញបងប្អូនលោកជំទាវអង្ញាលោកអង្ញាខ្លះគាត់មានលទ្ធភាពច្រើនណាបើសិនជាអាចងាកត្រឡប់មកផ្នែកវិស័យកសិកម្មយើងខ្លះមកយកចិត្តទុកដាក់ពីរឿងទៅយើងនេះធម្មតាបើយើងនិយាយអំពីឈ្មោះស្រូវអង្ករយើងប្រកួតប្រជែងដូចជាបានលេខ1ប្រហែលឆ្នាំជាប់គ្នាហើយរឿងអង្ករក្អូបកណ្ដាលចា៎បានលេខ1ក៏ប៉ុន្តែបើសិនជានិយាយអំពីរឿងបរិមាណនាំចេញច្រើនយើងមកដល់ខាងវៀតណាមនិងថៃឯនេះថៃលេខ1បន្ទាប់មកទៀតអាចឆ្នាំហ្នឹងអាចត្រូវដល់វៀតណាមវិញហើយដោយសារតែប្រែប្រួលអាកាសធាតុលុយបានឡើងថ្លៃហើយនឹងគុណភាពស្រូវក្អូបរបស់ថៃត្រូវបានធ្លាក់ចុះអាហ្នឹងគឺថៃធ្លាក់ទៅអាចទៅវៀតណាមដើមពៀនប្រទេសដែលនាំអង្ករលេខ1វិញក៏ប៉ុន្តែកន្លងមកទោះបីជាប្រទេសទាំងពីរហ្នឹងបានលោកកាត់ឆ្នាក់លេខ1ជើងឯកខាងនាំអង្ករជើងនាំអីហ្នឹងក៏ដោយក៏ប៉ុន្តែក៏រៀងស្រូវអង្ករខ្លះយើងជាមានចំណែកមួយដែលជួយលើកឲ្យគេលើកទៀតណាកណ្ដាលចា៎ពីព្រោះប្រទេសទាំងពីរហ្នឹងទិញអង្ករស្រូវពីយើងហ្នឹងមែនទេទិញអង្ករពីយើងហើយគេយកទៅដូរដាក់ឈ្មោះរបស់គេបាទគេទៅគឺបានខលច្រើនគេទិញយកទៅទិញស្រូវពីយើងទៅទីមួយបើយើងគេទិញស្រូវពីយើងទៅគេយកទៅកាប់យកទៅអីគេបានជាការបានជាទទួលបានអីចឹងណាបានជាកម្លាំងពលកម្មអីចឹងទៅហើយចុះស្រុកយើងយើងមានស្រូវមានអីចឹងដែរមានដីមានធ្លីដែរហើយលោកអង្ញានេះអង្ញាមួយចំនួនដែលគាត់មានលទ្ធភាពបានវាមកពង្រឹងផ្នែកវិស័យកសិកម្មរបស់យើងវិញ
บางสัญญาเงี้ยเตยโรคประกอบมุกระบอแต่เรียกแม่จะอาจจะหลังหน้าตรอบก็โดนเจียมใส่เซ็งเซ็งมีปังโป้คลาสตอนจะนอนติดพกโรคกับปังคือปังปังเยอะคือคลาสจริงๆก็ประทับบางสัญญาเงี้ยกระจอกทำการมาจับนายงามมวยลูกเงี้ยก็รอบเมาช่วยจุกรถพนักงานใส่กับการมาดาวน์จ้างมันจ้างช่วยพนักจะนอนสถานการณ์ไอ้ดาวตอนบางโป้เป็นเจียกับตะกอนเยอะหรอปรากฏมีกันตาชีวิตเพียบทุกทีติดตีนไปแต่ก่อนประกอบมุกระบอกับการเนี้ยพอปังโป้ก็เห็นใจได้ในการงานแต่ปากปอจะยืนยืนประกอบมุกระบอกวิสัยเซ็งข้อพิวิสัยกับเป็นการไหมจะทำสั่งอ่อนให้กอดออกยาต่างเสียแต่กอดเป็นลอยมุลให้ได้มนุษย์เมื่อรมลองวิสัยกับเซ็งได้สากดกระเทิงทาวิจารณ์ติ๊กจ้าปัญญาบัตรเซ็นจียังกระตปีพ่อจำนั้นตามมกวิบเมื่อเตยลอยได้บานเมาเปรียบเทียบตนังกาหอซีเอฟเซ็งเซ็งกับบองชิวอนไปติ๊กแมนแต่บัตรยังเมื่อเตยมาชงเตี้ยจิตชรงระบอกประเทศจีจิตชรงระบอกเศรษฐกิจได้บังหางปีมกมอดประเทศมองวิทมเชียงอาจำนวนลอยได้จราจรเตยแห่งจราจรเมาแต่เลือกเอาสีสังมวยมวยบากสังปีบากสังบุญบากสังอย่างจังแต่วิทมเชียงนั่งบังชีวันจ้าให้มนุษย์โซตาบะมินปัญหาไอการล้างโดยเจ็ดด้านโดยปัญหาจึงอื่นจังจังตัวใบยังบานปราบหายปราบแทวิอัตมินปัญหาไอเตวีวิควรแต่เจียปัญหาจึงอื่นมวยได้ยังอัดบังการนั่งอนาไมโครนไอดำไปตบสกัดบานเตปันใต้มนุษย์โซตาในจะจะโรจะบอเลยนั่งให้ตัวใบจีดโดยการเฟอร์สันหรือสักกระไซซาพอมิ้นจังไงมนแต่ครั้งกระทรวงสุขาภิบาลเฟอร์จังดาวมิ้นการประกาศให้ปีหลุดปูมอมนแห่งถาดมิ้นปัญหาไอเตยังชี้ยมอนามัยแต่เลยประมาณจำนวนเตอร์เป็นใต้โซทากาคอมเมนต์ระบบไปชี้ประรดในขนมนึงในแต่ไม่ในแต่ตู้จะได้แต่ได้ถ้าแอคใจไอ้เวียบันทมนจริงนึงจริงนึงติดดับแบกควอดบันสกับจัดอัดมาให้มันนึกในแต่ในแต่ชั่วจะระบาดได้เป้ชั่วจะบ้ามันเลยถ้าการไอเต็งระบาดฮอบตกให้ถ่ายบองชีวันจังโซทาเป้นั่งลอยมีนลายอัดเป็นนั่งไอ้เซ็งๆแต่หอซีแขวปีกกสิกรรมนั่งมีน้ำลายสมานั่งวิสัยกสิกรรมอัดขึ้นมีได้แต่มีน้ำลายเชียงสมัยจะเป็นนั่งจะเห็นตอนมานะจ้ะก็จำมาจะไหนเนี่ยนั่งก็จำมาจะจ้ะก็คือจำมันก็ไตรสัตประหกบีเชงไอ้นี่สัตว์สมโตจ้ะตักไทยไอ้นี่สัตว์จำบาดจ้ะจ้ะยังเจอในเป็นแบบปีพุกโลกเมียนปัญญาฮะวิสัยกสิกรรมมันคือจำบาดยังกินเล็กมวยบังอ่ะจ้ะวิสัยกิจกรรมมันคือคลังแมนเทนเรื่องการจับได้ในการในการเหยียดความมาด้าวีอาร์วีจับนั้นเรียนมันตอนมกระบอกเราใจเซ็งเต้นเต้นสั่งต่อบางใหญ่ใหญ่จำกิจกรรมเถิดกาเป้มาค่ายดับเบิ้ลรอลอยมาหมื่นดอลลาร์อุติฮ้อนะแต่บอสันจะทัวร์ไอ้เซ็งแก่ปีกิจกรรมเก่งกุยหัวลอยต่ำไปให้มาในตีโชว์แต่บางยังเมื่อลอยหนึ่งมกนั่งวิตเต้เก่งแต่บางยังเมื่อปีมกมอดบอกประเทศหนึ่งเมื่อปีกระสังเราบอกประเทศอันน้องทมจริงช่างง่ายไปใส่กิจกรรมบางยังเห็นกระดาวไปเวียยังตรอมหลงบ่าปีตะโบงบางชีวาวันนี้ฮะขนมเนียมจีเนียดมีลอยทมในขนมได้ทอมหลงบ่าติ๊กสังกระตะโบงตะโบงปันใต้หนึ่งไอ้ปงริคลวนเตอร์บรรดาประเทศเซ็งเซ็งบอสันจีขณะไปนี่ยังปงรังไปใส่กิจกรรมยังมันเลยซ้ำก็ยังมาดังเชิงแต่ประเทศนาคลาให้ให้กอกขมิ้นเนี่ยนาพายอย่างฝั่งกอยามได้ปัจจุบันยังมิ้นก็กรบกรอนสมัยประเทศยังอัดเอาควักให้เถอะไอ้บองชีวอนแต่บะยังแอดลุ่ยเชิงแต่แขวิ่งอักกะกาบลอยใหญ่ขนาดนี้ยังต้องลุ่ยใหญ่จะทำมาได้บ่จำได้ติดก็ปัจจัยพ่อปะโป้ก็เป็นใจแดงในการในการใช่เชื่อสุดสุดในปีปัจจุบันนั่นแหละอันนั้นคือเป็นเชิงมองเรื่องกอเรื่องวิสัยการจัดการมันคืออัดเทียบคลังแมนเทนมองเลยที่จะมีพบโลกเปลี่ยนปัญหาจำได้บังยังส้มปะตอนมวยสั่นจะส้มกัดติ๊กจะอะไรจะเรียบสู้บังจ้าการในปะตอนมีไอ้ได้บังส้มเจิงเนี่ยมาเถอะตักมือคุ้มกับเขาอ๋อให้ชีไม่บันเถอะตักบังในจันทร์กะไรแน่เวงลามจะตักไปยังใจไปเถอะไปเรียบร้อยโอ้ในจันทร์กะไรแน่บังช่วยแผลตีตั้งติ๊กจ้ะในกับปะโซ่ปะโซ่มองทางตรงเปอร์วิ่งไปเชียร์ตักปูนร้อยไม้ปูนร้อยไม้กับปะโซ่นั่งแน่เวงบังจ้ะกับปรกซอนนั่นคุ้มกับปงจะลองคุ้มปงจะลองจ้าคุ้มกับปงจะลองสกสักกระดาษใครกระดาษนั่งถ่ายเงินหรือปูบ้าไปเลยโอ้ยไอ้กวาดจีไม่มันตะเละตะเลจังมองจ้าตักมันเลยลงมาปิดขาปงเปิดไม่เคยมันดึงปงว่าโอ้มันดึงล้างปิดตักวินก็ลองมาสมาได้ย่อยโอ้ล้านดักไม้เมียนมันดึงประมาณนี้จีขนมนั่งมองจ้าจีทำมันได้จีทำมันได้ปงเนี่ยตะเละประหลาดไอ้เนาะก็เชิงมาแข็งไว้เนาะหรือปูบ้าตะกองลานนั่งจังมาแขวให้ด้วยก็มันได้ชอบขนมกับบิ้นจ้ะตะกองลานนั่งยมเมามันกับตัวตะกายนั่งขึ้นได้ตักขึ้นได้โอ้ยมเมาได้ไปลุ้นมันโอ้ยจ้ะลานมันโจมตาตะเลมาเลยพลอยมันบ่งพลอยนั่งพลอยเวียงหรือก็พลอยมันกด
ระเบียบไม่เตยมาช่วยพี่นี่กวาดอะไรนะจ่ายจักได้จักได้เกณฑ์มอเตอร์เลยอ๋อจ่ายจักได้ได้ในชุดมอเตอร์เลยดอกจ่ายโชว์ก็กลับเตพิงมอเตอร์เลยตัวไปตั้งลานไปตั้งไงตั้งห้องเลยจ้าจ้าตีตั้งคือในพรมกับปรกจะคมจำลองสระเสกดาคังคัดกระดาษกับปรกโซ่กับปรกโซ่จ้าจ้าอ๋อคนชราหรือปูเสวกการีกรรมเอบีซีมีไอ้ปะไทม์ที่แต่ต้องมาปะต่อที่พ้องนั่นหรือปูจ้าจ้าอ๋อคนชรานี่คือการในลานดักสัตกวาดทะเลตะกันในอาญาหรือแบบไม่ขึ้นมาบ้านดังไอ้เป็นตายสำคัญอะไรนั่นคือถ่ายการรถยนต์สังกูปะต้อนหรือใบแนบผัวแต่กองลานนั่งดูจะลดเมาเขียวได้นะให้มีเนี่ยสว่างหายใจลานดักสัตในจุดหนึ่งคังพุ่มกับปลอกซ้อจ้าคมกับปงจะร้องสระสักกระดาคังคาดกันดาจ้าบงจีวอนสำหรับคณะกรรมการตรวจได้ระบุว่าจะเอ๊ะแต่เรื่องเปียบแบบบอลเรื่องการการมันเลยตัดใบนั่นเราใช้สองคนตัดใบเวรนี่นะสองคนบอลตัดใบเวรใช่สมัชชาสำหรับยื่นเนี่ยเนี่ยครับก่อนเมียนลอยเมียนกะคลายตะกี้ออกยาหายเมียนลอยเมียนกะหายเรื่องบัตรเรื่องทอมสมัติโลกท้อโดยเด็กกูซ้อมได้หายเกย์ชโมเกตโยซ้อมเปรียไอ้นุ่มจึงเป็นได้บ้านกระทาตองคนบนตะไคร้นั่งเวงได้ในมือก็อดบางเส้นจะกดกระตรองถนนนักการมาเลือกแผ่นใบนั่งยืนไอ้ก็จับนายก็จับตะบกาหามุ้ยมันจะมันก็จะเหลือจันนันเฉาจันนันเต้เต้กระทาตองคนบนตะไคร้นั่งเวงเนี่ยแจ้งนี่มาตลอดมาวิสัยการกันนะละอ้อนะช่วยมากช่วยใครวิสัยการกันจนแน่ได้สมัยหรือว่าการในการดังมาเจ็บบังจีบอนแต่ดังถ้าใครจะกล้าปัดอะไรนะก็ได้สมัยตีมวยคือจังอ้อยอ๋อหลบอมหลบปูเนี่ยมิ่งได้กวาดเฉียวญาติไอ้กระดำได้กวาดมินลอยทมะกวาดฉันหนังปีเก่าหอซีทมดำมวยไฮกวาดเมาอ่ะพิวอดดำบอลเตสจอในค่ายตีมวยนีมวยอ้อยเล็กทะเลลางน้องตีมวยนะบางชีวันตีปีได้จะก็ได้สมัยบางยมนั่งคือจังอ้อยเนี่ยได้มินทมดำต่างอ่ะทอมมาได้มาค่ายมันมินประมาณสก็อตเธอไอ้บางชีวันจังขนมาสก็อตก็มินเนี่ยมินอย่างเฮาเนี่ยได้กวาดมินลอยชราเหมือนเดนมาสก็อตก็มินปีหรือใบได้จังกวาดจองคณีจีปปอนมาให้เรียบจำดัชมวยไทยสหกุมออกญาไอมวยจังจ่อดำไอเกมวยจังจ่อให้ประตอบมาตีดออกญานี่ดำนี่ดำนู่ดำยัยแต่กุมเอาซาได้สกมายมองมันยัยจำแต่เป็นนังอะบงจีวอนมันดังทาริกสกูสกีปปอนแอร์หัวยื่นนังเหยียบจำปปอนตีซาในขนมปเตมองให้ยิ้มชื่อทาแมนทำแต่กดกงขนมสโลกไอหายยังน้อมเชิงแต่คางแขวปเตหายยังดอโดตำหนิงเซ็งเซ็งจีดมาวหัวหงายนี่เพื่อฉันคือยังน้อมเชิงกับโถทิดดามยิ้มจังเคยการเรียบจำแตงกับโถทิดดามยังยอกไกชนายขนไอให้จำน้อมเชิงแต่เวงวิลล์อ๋อเมนแตนมองยัยเต้ออกญาที่เป็นสมาคมบังกิจองครองจีออกญาได้ก็ปันตาปปาตรองทาก็อัดเสียงนักเสียงเรื่องมวยก็มันเสียงจ้าปรามกระดับปีเรียงปัญญาทองล้วนจะนั่งชาจะนั่งติดกันการเงินจังมาทักกอดจองตรองเชี่ยบันดมเชี่ยสมาคมเชี่ยออกงานให้เงี้ยตลอดมองเงี้ยมือวิสัยกิจกรรมยังเวินเนาะจังท่าออกงานเชิญใครรูปรวมเคลียร์แต่ประมาณเนี่ยจังท่าบ้านนะใครทอมาได้เรื่องวิสัยกิจกรรมมาสอบเยื่อแบบพุกตักเบียนเมียนเฉินในอย่างครั้งทั้งแบบปอนตะเรียซะเยื่ออย่างมาเรื่องอย่างมาท้าเมียนเฉินแต่เพื่อเฉินเบียไปคราวพิกซะได้ยังโดยหีบอัดใส่เถื่อนมาอาจจะยังคงปึงตะลึบนายติดใจรอดไปทอมาได้แต่ออกงานก่อนไม่ลอยเฉินในการงานแต่ออกงานไม่ลอยเฉินในแบบปอนตะเรียซะยังเรียบจำนวนอันปานนะจะง่ายก็ชอบทำปากกาเมาสอบเยื่อขมายตะลึบขมายปอนขมายตะเปียขมายตึงมาขนโดนั่งสำคัญคือก่อนเป็นจัดนั่งอ้อพี่บอกก่อนเป็นลอยเฉินไอ้เมียนลอยเฉินให้เมียนกับผมตักเฉินจะเทียนตกเยอะเนาะไอ้ใดแสจะกล้าเขาเมียนมาทลายประมาณนั้นไหมเนี่ยใดแสทลายมันทลายประมาณดิมันจะงั้นยืนเรียบจอมทลายนามวยจังแต่บอกพอไปเชียร์กันไปก็มันเป็นก้อนท้องจำมันยืงปัดไปไอ้ไม่ยืงเปลี่ยนก้อนเปลี่ยนเพื่อปูใช้ยังเป็นเฉินสตองนามมันยืงจังตามยืงแบบพอแล้วแม่เนี่ยใช่เขาเปลี่ยนจังเรื่องไอ้แต่ไปใช้การกระทำเรื่องเฉินต้องเรียบหลังยังมีชมุกเสียไปเรื่องกอเล็กมูลกอช่างเหลือใบจงไปปิดพบโลกเนี่ยมันสกอสกอยบัดตั้งกอไอ้บ้องบัดดำโจยคณีอ่ะหลักดำสกมายหนึ่งอ่ะหลักดำสกเฮยอมมาย้ำอ่ะไทยมวยก็คอยเกได้ไอ้แปะปอนเหมือนการดำน็อกเตี้ยฮอตตะล้อจิงเกเตี้ยตันนะตายเยิ้งเมื่อรำลองจ่อเฮยทำตั้งไม่สวรรค์อ่ะปูมากการในการจัดการมาเรื่องจังตัดเนื้อจังแต่แต่ไปจังแต่สกังเจิงสกไทยเว้งก็ดำจิกสู้จิกากระสู้ก็จังไงในของจิกากระสู้ใบนั่งก็ดำไออัดก็ดำมันนัวก็ดำมันนัว
ดำดำดำแม่นแต่จมพัวมันน้อยให้ดำเชิญนะกระดอยได้ได้ไอ้ในคอมมันลุกให้วิพลายบานละอ้อโปรโมพาลบานนะยังเกิดดำยังเตอร์มาชัวได้นั่งเกิดดำมันน้อยจังเตอร์มาชัวข้างนอกเกิดดำไอ้เกแต่งไงเกิดดำไอ้เซ็งจะยัยเตอร์คืออัดซอได้แต่มองอ่ะชีเตอร์มาชีมาจับนั่นคือเคยเกิดดำอัดซอได้มองจังไปฉวบบุญรอยนั่งเตอร์จ้ะแต่เดี๋ยวไปยังมันคือเคยซอได้เชิญแม่นแตนในยังในสวรรค์พงในเมียในเป็ดตาไอ้ดองดองเป็นสัวเป็นเป็ดจีเป็ดจีมันเองจังนะจ้าบางชีวันสำคัญดิ่งมีการในประตอนจ้าโลจะมีสัวโลบ้านจ้าบางมีการในประตอนกลางหน้าเป็นบ้องจ้าประตอนในทางทางยังมาเป็นประตีมาตรงเป็นเนี่ยครูคือจ้าประตีมาพายจะตีกับโลจ้าบ้านครูจ้าจำจ้าลานนั่งเรียลานสเตนทองไหมจ้าบกจมวยนั่งบกจมวยนั่งอ่ะกวดก็โตชั้นไหนอ่ะตั้งแย่แต่ก่อนแล้วก่อนตัวเจียนบุษงูได้ไปกับบ้านให้ทั้งจืดก็ได้เป็นปัญหาใช่บ้านสมัยหลังแต่หลังแต่ไทยนั่งสมัครกันไปช่วยเธอการเพราะขยมจีรานการมันชกปัดการหายเสียมินเสียจราจรไอ้เย่บ้องอะไรนั่งไหนไหนไหนมาจ้าร้านก็ชกแต่ตัวเขาถอยอ่ะหรือก็กดไม่ได้บ้องเคยร้านเป็นในทางตะเกียบมากนี่เป็นอย่างตะเกียบมาตะเกียบเลยมาไปทางตรงไปเป็นอย่างโจตะกะลองทางหลังเป็นอย่างโจตะกะลองบักข้างมาโตกายชไนอ่ะเต้จะมือมองมาไม่หมดโตหรือมองตองไปมาตาไปทางตรงไปเนี่ยก่อนนะใช่ให้ก็ให้กดมือติดตามกลุ่มลูกพายกดปัดโจบดมาช่วยตัดอะไรจ๊ะใช่อยู่เลยนางไงมองมองทางไรใช่อ่ะร้านสเตนนั่งอะไรนั่งยองคือร้านสเตนทางไปลงทางอะไรจะมาตุ๊กไปไปเนาะเชียร์ไปเนาะจ้ากับบ้านร้านนางไงนางไงอาคนบ้องเสียการิกาเมเอฟซียังไม่หยับแต่ต้องเตยสมัติกระชุนนะบ้องเนี้ยอาคนบ้องร้านแปดร้านแปดจ้าบ้องร้านแปดเชิงเตยโดยคณีสังเวยดำเนินได้สมัติเพียบจันนี่คือการในกรุณาจราจรร้านทอมบกชุมวยนังมาโตกายชไนในจันทร์นังบัตทีรางมาคังพนมเปิงไว้เงี้ยเนี่ยจะให้เปรมบันดิสตาบอกยังกดเชิงพอดไปกลายการท้ายแต่ดังแต่มีเนี่ยบุตรทุกคนใบกบาลในนังกลายการท้ายเชิงสมสมัติกระชัยนังรถยนต์สังกรุปตะวันรถยนต์สังกรุปตะวันข้างหน้าเลื่อนบัตทีพนมเปิงจะส่งประกาศช่วยไปหยับเชิงแต่เลื่อนติดแต่ผู้ชนรองกรัวเมฆกระพงกระได้พ่องยมบารมใครแข่งโนโฮเชียมชราอันมีนปัญหาจ้าบะมีนไอ้ประธานที่นังจมิบชุนแต่การเปรมบันดิสตาบอกยังปะต้อเลยยังบอกมาการหึงกะเสกามเป็นเหมือนน้มันจังการการบางชาติเชียร์ใหญ่ไปเรื่องกสิกรรมและการประกอบมกรบอดใจใจเทียนได้ลูกในอัญญาในอัญญาลูกอัญญาแต่ก่อนประกอบมกรบอสอบยังไงนั้นมกรบอคลาสจำนายสุดร้อยเลียนดอลลาร์การการร้อยเลียนปอนเลียนดอลลาร์ก็มีได้มาร้อยนั่นก็อาจจะตรงร้อยอย่างร้อยจานก็สอบได้หรือก่อนคุณก็เชียร์ดอกปอนเลียนดอลลาร์ก็มีได้ก็ปัจจุบันเส้นจึงเงี้ยมาสำหรับจับนายจะชอบจับเวก้าช่วยพนักงานใส่กติกามั้งจำซ้ำดอกร้อยเลียนดอลลาร์ปะดอกเลียนดอลลาร์มาเพย์เลียนดอลลาร์ห้าสิบเลียนดอลลาร์โอ้มันต้องจะช่วยบ้านสำหรับโอ้ยขวัญตามันเลียนดอลลาร์ชนะใส่กติกาช่วยโอโอมั้งจ้าจำซ้ำมันจะได้ดอกร้อยเลียนดอลลาร์ปะดอกเลียนมาเพย์เลียนในกับตกบันนั้นนะจ้าช่วยบ้านหมักไทยตั้งเออปล่อยมันมาแค่น้อยมาใส่มาเทือกใส่จ้าให้ช่วยตามใครถ้าเดือดเตี้ยหอทักกระปอดดำไอ้ช่างเตรนจอกพี่เตรนมาไอ้เตี้ยจังใครนั่งบกสมรกนั่งมองให้เมียนประมาณบกเตี้ยปลายปากกาไอ้เกคลายจังยังจอตามดับบอลนะให้ยอมมาโจยคณียังรีบจำเจียปีปัวปลายเชอตามใครขนมใครนามวยมาชุบชมคณีจังนะปีปัวขนมใครนั่งให้เอาไปเจียปลอดมาช่วยความตรอติงจังเตอร์ยัยได้หลอกันในการยัยคอมเมนต์ตามแค่ชอบบัตรนักการดินโบยอย่างโบยอาเดอร์ไอเรียต้องนำตามต้องไปแพ้ตั้งแต่เกมนี้ตั้งแต่ปลายพอเขาคะแนนตุเรนนักกระปอดกระปงจามกระซวยยังนั่นนะใช่ไอแต่แค่งานสายวยยังเติมยึดจำนำเงี้ยตลอดมาไปมีไซมวยมวยมาจำนายกับจอบทอมก้าบันเต็กบันตัวจะระบองลุงในอ่องหยาต้องสัตว์เรือนนะเรือนนะก็ปัญญาฮะโดจีเมอร์ดับลองเมอร์ดับลองส่งไปแต่สำนักด้วยก็เป็นตัวสร้างไปเรื่องใครดีไซน์กิจกรรมนั่งได้นะไอ้ดิจิทัลมาจากสปอร์ตนั่นนะการจัดการคนนี้ก็มันนั่งเทิร์นมั้งเนาะสำหรับยกก็มันอาจมาเข้ามาลุกในออกงาลุกออกงาไอ้ของซีนิเตอร์ของซีโนเตอร์แมนจันนั่นแมนเนาะก็นักพัฒนาสนองโปรมวยนะนักวิ่งสไลด์จะเลือกการเนี่ยระลึกระบองลุกในออกงาเต้ตาเป็นจัดมวยจองซองคนบนตะไคร้ได้อ่านได้งี้ตลอดมาช่วยใครดีไซน์กิจกรรมไปมาวยังคงกระดิ่งจันนักเชิดจันนักเด็กไอ้เงี้ยตลอดมาช่วยสังคมเยอะๆกระโดดเยอะๆกันไปก่อนยังเพื่อนยังกันนะเธอโดยลูกปู่ออกแง่มองรถที
สู้ฉันนั่งเงยเมื่อแต่โดยมันนั่งนาเต้แต่เอาแต่ยมเมื่อเหมือนแต่ยมแบบตามทับเต้จะกล้าทับไอ้ยมเมื่อแต่มันจีจันนั่งนามาในแต่ละปูกัดสู้อ่ะกัดผมโม่มาเอาแต่ท่านนะอัดกลางเงี้ยเพื่อไอ้แต่เต้กับไลน์จะกล้าก็กับมินจะกล้าในจะกล้านุผมโม่ละให้จ้ะเนี่ยนุเพื่อนนุเนี่ยนุเพื่อนนุจ้ะให้กอดพี่เยี่ยมยมสไลน์สำได้ก้อนหมดไหลมั่วก็ฮะน้องเนียมจีเนี่ยเมียนรอซีไอ้กระดอยกับไอ้ปะปอเนี่ยดัดไตบ่าชีบกรรมหน้าเรื่องจมหนุ่ยหน้าได้หอซีเตอร์ไปปะปอดอนเนี่ยดัดไตปะเตอร์ไปละอ้อเชียงแต่ก่อนใหญ่ทุนจริงนะเหมือนสำหรับด้วยกันในการจังเต้ใหญ่เท่ากับรอซีโดจีอาดัมบันไดกบยามองรักทีจังคือได้สามังได้ใหญ่เท่ากับรับสระสระไอ้สระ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 ไอ้ก่อนมาจีจมวยไอ้จังเวียนมันเซาจีเงินปัญญาสเตรชันไปเที่ยวดังเสียไปจมวันหนึ่งวิสัยการศึกษาทองมาชีกระโดดเชี่ยจมวันหนึ่งอยากรอไม่ในการงานใช่ยังช่วยอยากรอยังช่วยอยากรอบ้านสบายแค่นั้นนะต้องการวิสัยสเตรชันนะโอ้สุดเด็กเจ้าหาสุดเด็กเจ้าอยากเจ้าเหมือนเดิมนั่นนะใช่ต้องปัญญาการงานอากรไปการไปที่สัมไปสัมระสั้นกรมการเงินมีไอ้ไปตอนนี้มาส่งประธานปอมเหมียนมวยปีบารมีใช่ชอบอ่อนมาบารมีมาดองติดอ้นวิชาวิศกรรมเชื่อมระบบปีจักรามแบบอ้อมชาพิกทางออดักบ้านประเทศเคิร์นกลุ่นเขมงมุมนังจังนะจ๊ะเราเป็นอะไรนี่อ้อนจันจ้ะเราเป็นอะไรนี่คือคำโมเสกบันเตโตมาเป็นท่าอ้อมมินแก้วมาติ้งกับวันบักกว่าให้ประเทศเคิร์นโกนังจันเต้กอบสควอให้แผลท่านไอ้ชัดเตี้ยมวยขี้เหลือกิโยโกนังกับเตี้ยวิงหายจันตะวิงหายอ้อนอ้อนจ้ะโอ้ยลายสตันตะมองมาส่งกันยังกี่กันลูกจ้ะเนี่ยส่งการคอมเมนต์พิกทางเปิดเหมือนจับใบยื่นแต่ก็โชว์มาสมัยอ่ะอดมีใจยอมรู้ตามป้อนมาป้อนในหลังต้นเก็บปันจะไปกาลยันในใส่กรมมาจับให้ไอ้เนี่ยไอ้นั่งเมาส์สำลัดสำลัดเนี่ยกอลติดาไม่สั่งกอลติดาเตียนกอลสตรีอ่ะอ๋อแน่แบดจ๋าเนี่ยปีแคมบองอ๋อสกเฮงก็ถ้ากวนนั่งจะจะสับเอบีซีให้ปีแคมบองเล่นถนนนี่ก็สงสัยเหม็นโอ้มันโจกับมันจะซาแต่กันอีกแค่จังกินรู้เมื่อแกครองพลายล้อคลาฟห้องยันเละจะแทนตั้งโจเบอร์กว่าทะเจอล้อเหม็นแต่โอ้สำลังแค่ฮ่าไอ้เศร้าสำลังแค่กันมาเบอร์ใช่ให้ก็แทนก้องมวยแมนตีแมนตีแมนประจันโอ้เธอได้เหม็นแตนจังก็ทางก็สำคัญหม่อมพอดในขนมประเทศประเทศนี่มวยนี่มวยการในการใหญ่บ้านละอ้อนะทั้งไงนี่เฮ้ยมีแต่ก้อนแต่ก็เหม็นเนาะไอ้เอาเลยก้อนเหม็นแจ่แจ่แต่แทนประมาณนี้ตาไปบ้างชิบว่าเมนเอ้ประเทศเหม็นบ้องประเทศที่การในการลิโซทาเรียกครับโอ้หนักจัดแบบนี้นะใช่โซซานเนี่ยตะกี้มาเต้นไอวันก็คือทางคือสกอร์คือเองจังบอลสกอร์เนี่ยเดินมาเต้นไอวันนั่งสปาได้อัดกลายจะกดอัดสกอร์เนี่ยเดินมาเต้นไอวันนั่งเลยตีต่างสายงามมวยที่เกิดทั้งทำไมนั่งยำสกอร์นะทำไมนั่งยำสกอร์นะอันจุดยืนมาได้ทางคือสกอร์เป็นประกอบไอออดเองจังนั่งจัดในกาใช่ยำคล้าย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 จนน้อยนั่งที่ประธานอ๋อทำไมนั่งยำสกอร์ให้ยืนกับสกอร์เนี่ยเดินมาเต้นไอวันนั่งได้อ๋อเดี๋ยวนั่งในภูมินี่นั่งกลายนี่ไอจังนั่งคือทางจังนักเวียนบัญญัติปัญหาไอเดียโครงการเรายังพร้อมจะล้อมยึดชัวร์เนี่ยดังนั้นในการงานจ้างจ้าบ่คลาจุนการยึดอัดดังเนี่ยนั้นอัดดังในหนาพร้อมก่อนจะใช้ทำไมนักหยิบสกอร์สิ่งเวียนจะนักบอกไอเป็นสกอร์อัดจ้างอัดนักหยิบสกอร์ดังใหม่ไอเดียจะมันยังเอาไอเดียที่พอดมันดังเนี่ยดังในสลายหนาเพราะให้มันสกอร์ใหม่ไอเดียเป็นประกอบไอพร้อมจังนั้นจ้างจ้างเป็นการโปรยปรอมกันนะอากอนบองชีวอนกำลังเงยช่วยเตยโซบองใส่ติ๊กแต่กวดสกอลบอร์เมย์ออนเตยแต่บองใส่นังติ๊กถ้ากวดสกอลเนี่ยได้มาเต็งอย่างวันนั้นสกอลจะบ้าอัดมอยประจำอ่ะเปรมก็ชามาได้มิงบางโกนนั่งมิงโกนนั่งมองชะบ้านมาร้อยพี่ร้อยตกชดแบนให้แจงจังอากอนจราจรไปการไปที่สัมไปสำระให้สำหรับประเด็นสตาร์ทต่างอักเนียเดตรายการนั้นสบู่ดอนเตยจะดอกคำจัดในบัตรีกระดาษสั้นในบัตรีละอ๋อเยเต้ก็กลมคลายจะตักอะแต่ดักคลายจะตักคือหิ่งฉับอะไรติ๊กเออันนี้เวอร์สันใช่ new version ปรับกระดาษประมาณนี้ซับแต่ปรำปอนปรำรอยเรียแต่ได้เท่งดับดอมลางใต้สภากรรมดักจูนดอกใดดอกเชิงดอกครบกันโลกเรียต่างอ่ะเตยจะให้หนังมวยเตี้ยคือแชร์ลิงได้ในสต็อกไอชอปปโมได้ใช่ใครประมาณชุดเนสดับเจให้นั่งเนี่ยแต่ดักโซซับซาซาแม่ต่างอ่ะให้จังไอโกนมัมแต่ดักโซเดลอ้อนี่คือแต่ดักโซซับซาซาได้โกยังคือซีสมัยในปีมันเหมือนซีสไดเชียมโอเตจะมาปรับ
ับนี่คือตลายปีปวันเรียนมาแก้เมื่อสามสัปดาห์ประอับดำลายประมาณปีเมื่อปีปวันเรียนจังจังมันตระกูลซาบซาสระสบู่ดนตาหรือผลิตภัณฑ์แนวมวยมีเปล่งดวงชาเปล่งดวงยามไม่นึกเลขตัวซับประกาศในกาเปกสายตะตัวได้กระไดริกรีซำมันว่าแต่มาดองในแช่ชาเล็กบงชีวันโซนแปดพรำมาภัยพรำดับประบุนดับประบุนโซนแปดพรำมาภัยพรำดับประบุนดับประบุนหนึ่งเลขตัวซับประกาศในกาโซนดำปัลสามปัลปีปวันโซนดำปัลสามปัลปีปวันปีการไปที่สมานียัดไปสำราตึงมันเทิบตุ้ยนังโกลกาเป็นในจังหวัดทองกาเป็นในจังหวัดกลายธรรมชาติโอเซลาเมียนอาณาไม้ขบูและอ้อสำหรับการชมตึกนังโกลโดยตีรวดนังโกมาเติร์ดตึกกลายธรรมชาติโอเซลาและอ้อสำหรับมนุษย์กรุบไว้ชีพิเศษมนุษย์เจ๊ช่วยอาจารย์เหมือนสกปรกเรื่องมอมนังกัดมันพอกับรัดจิตอาศิษย์ขบูในขนมเรียงไก่ให้ปฏิบัติหนึ่งอสัตธรรมชาติสำหรับเติร์ดตัววิญญาณในอ่อนนั่งฟอมธรรมชาติโอเซลาเชี่ยวกำลับรอบในตะกร้ายธรรมชาติในใต้เนื้อใดในประเทศกัมพูชีสมัยหนึ่งท่อมจิงเกคุงประเทศกัมพูชีจีมวยกัมพูนคอนฟูลอนกัมพูลอนที่กัมพูนกบกงซ้ำเปรอะตุนสับกับจุ่มเรือกับโมดประกอบได้ก้นพีบหนึ่งเมียนสตองดากระบอกยังมันสำราญสำรางอยู่ซ้ำเปรอะรอเละมวยมาสร้างตะนาโกฟรังเบเบที่จุ่มเรือหล่อบังคับสำหรับก้นแบบเนี้ยเลขโทรศัพท์โซนดับตีพรำใบรอยกระบุนพรำปีรอยมาให้หมดท่านรัฐมนตรีม้อจุฬาซ้ำหน้าสัตว์โบราณทอมจีดโดยเชี่ยจีอังกามอังเบิร์จีโพลกระดับบนเพนเซนนั่งเอาสัตว์โบราณจีจรังเซนเตียบและอาจูเชียบ้านสกปรกหมดทมิ้งกับบอลลกเน็ตโดยเชี่ยอาการะเปรทมิ้งเชียมตั้งมันจันทมิ้งเตะสีทมิ้งชื่อทมิ้งท่องขลังม้อนนั่งเฝ้าทมิ้งสอบแบบทอมจีดโซนดับตีแปดสับมวยหกสับประมวยเจ็ดสับมวยโซนจับซับแปดสับแปมหาซับแปดสับ